ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ผู้อำนวยก๋านคลื่นสีขาว แจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะโก เตนะ จิเน โกฏัง อะสาธุง สาธุนา จิเน จิเน กันทะลิยัง ทาเนนะ สัจเจนะ ลิกวานันติ นันทินันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดสูญหาย กิจก๋านหลายมวลหมู่ อันมีอยู่เกหา จุ่งวาลาตัดขาดสันนิบาต ฟังธรรมจักไขปัน บอกเล่าหื้อฮู้เก๊าขีญา เถ เถิงมนุษย์สาโลกหล้า พ่องหยาบจ๊ามัวดำ กระตำกำบ่เหือด พ่องไหม้เดือดเคืองขี บ่ฮู้ดีฮู้ฮ้าย พ่องตกอยู่ข่ายตัณหา พ่องโกธาโคตรง่าย พ่องโลภหลายอยากได้ ตัณหาใหญ่สะหาว โตสะเป่าสะต้าน โมหะด้านหลงเมากั๋นตั๋วเฮาดังนี้ จักหลีกลี้สันใด อันจักไปกล่าวแก้ได้ ผาบแป้ไตตั๋ว บ่หื้อเมามัวปะใบ้ ได้เป๋นข้าใจ๋ต๋น เตียวเวียนวนไปสู่ยังตี้อยู่อบาย ขอศรัทธาหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกา เตสนากล่าวจี๊หื้อแจ้งถี่หันใส ว่าชนะแปลเป๋นไตกล่าวแก้ ก็คือผาบแป้ดีหลี จักไปตี๋รบผาบข้าศึกหยาบนานา แข่งนาวาเฮือกว้าง แข่งม้าจ๊างงัวควาย แฮงผายหลายเหลือแหล่ ก็ผาบแป้บัดเดี่ยว หรือพญาเร็วองอาจ ฮู้ฉลาดจบทอง ก็สมใจ๋ปองผาบได้แป้เสียงไขว้ดีหลี พระบุญมีต๋นวิเศษ จี๊แจ้งเจตหันใส ว่าแข่งอันใดโลกไตแข่งกั๋นได้จุเมื่อ จักลางเตื้อก็ก๊านบ่สะต้านปลงวาง ก็หาตางเข้าแก้หื้อผาบแป้คืนมา เป๋นดังนี้นาจะใจ๋บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของตั๋วบ่ฮู้กลัวสะต้าน ตั๋วนี้ก๊านบ่ลอ ใจ๋นั้นหนอผาบฮู้ว่าบ่ห่อนฮู้ตางวาย ลางเตื้อผันผายเตียวไต่ตางถอยไร้มัวดำ ย้อนตั๋วอธรรมบากราหยาบเข้ามาผาบไปใน หื้อหลงใหลหลิ่งลู่เข้าไปสู่อเวจี เป๋นตุ๊กขีไหม้เดือดอยู่บ่เหือดคืนวัน คนได้ปันฮู้รอดบ่หื้อวันกอด ตั๋วเฮาบ่หลงมัวเมาบ้าใบ้ ยังข้าศึกใหญ่อธรรม จักสุขหนำจื้นจ่อยบ่ต่ำก้อยหมองขี ข้าศึกมีนั้นโสด คือตั๋วคิ้วโขดโกธาโตสะนา แถมเล่าโมหะอาเศร้าตั๋วร้ายโลภะป้ายมัวดำ ตังตัณหานำกระหยาบเข้ามาผาบราวี แอ่วกวนควีละลาดอยู่บ่ขาดคืนวัน จักผาบแป้มันนั้นใส่ พระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกมารภัย เตสนาไขกล่าวแก้ ว่าอัตตาหะเว จิตัง ไสยโย ก๋านผาบแป้ใจ๋ต๋นเป๋นมงคลเลิศดาล้ำเลิศ ปาหื้อเกิดโภคา ใจ๋นั้นนาหากเป๋นนาย ส่วนรูปก๋ายนั้นใส่เป๋นข้าใจ๊ดีหลี กั๋นศึกมีกระหยาบเข้ามาผาบในใจ๋ หรือมีคนมาใค่ต่อต้าถามลาบสาฟันแตง เป๋นกำแข็งด่ายอจ๋าแจ้งป้อนานา บ่โกธาโขดกล้าโตสะหยาบจ๊าตั๋วหาญ ปาหื้อมาปานของได้อดใจ๋ไว้สันดี แม้นจักมีคนบาปใจ๋กล้าหยาบกาลี มาบุบตี๋ถูกต้องใจ๋แห่งห้องก๋ายา บ่โกธาโขดฮ้าย ตี๋ตอบคลายกะ ตี๋ตอบสายกำใด เต้าอดใจ๋ตั้งมั่นนา กึ๊ดสอดด้านไปยาว บ่สะหาวสัวกรา ว่าคนต่อต้ากับเฮา มีพญาเบาละหมอก กึ๊ดบ่ออกใจ๋ต้าน ตั๋วแห่งมันนั้นใส่ เป๋นคนถอยไล่ปาลา มันจึงมาแจ้งป้อยบุบตี๋ต่อยกับเฮา อดบันเตาไว้ได้ บ่มาดไม้มัวดำ เอาขันติธรรมจ่องหอย นับเถิงร้อยปันหน ดับจิตต๋นไว้ มันบ่ไหวหวั่นไปมา อันโกธานี้เล่าหากเป๋นเก๊าปาวาย คนญิงจายโลกไตจักหม่นไหม้หมองผ่าน เสียวงศ์วานป้อแม่มิตรแก้วแก่สหายคำ มีหนาน้ำปี้น้อง คนร่วมห้องผัวเมีย ปาเข้าของเสียเครื่องใจ๊ เงินบาทไตคำค่า ผิดอาชญาเต๊าเจ้า ยังได้เข้าขังกา ได้โศกาต่ำก้อย ตุ๊กข์จ่องหอยเครื่องขี ตางบอดดีหลายหลาก เกิดมาจากโกธา เหตุนั้นนา พระพุทธเจ้าต๋นเป๋นเก๊าศาสดา ได้คุณนากล่าวจี้ฮู้แจ้งถี่ต๋ามราย ว่าคนญิงจายน้อยใหญ่ ใผอดได้บ่โกธา เป๋นตางปาป๊นจากตางตุ๊กข์ยากเครื่องขี แม้นคนบ่ดีมาด่า อายหงห้าเจ็บใจ๋ หรือมาขายต๋าต่อยเป๋นกำถอยหานี อดอยู่ดีไว้มันบ่ด่วนสั่นโกธา นักปราชญ์จาเป๋นแก่นว่าอันนี้แม่นขันติธรรม เป๋นตางนำไปรอดเวียงแก้วยอดเนรปาน ดังกำโบราณกล่าวไว้ว่า อดเผ็ดได้กิ๋นหวาน อดใจ๋สั่นได้ซ้า อดไว้นาเป๋นคำ อดบ่ได้เป๋นลำต้อนไม้ ขอจุ่งได้คะนิงใน แม่นคนใดอดได้บ่มาดไม้โกธา นักปราชญ์จากล่าวแก้ว่าได้ผาบแป๊ใจ๋ต๋น เป๋นมงคลเลิศละล้ำเลิศ ปาหื้อเกิดสวัสดีแลนา ดังมีอดีตากล่าวจี้หื้อดาฟัง อดีตังล่วงแล้ว พระต๋นแก้วยอดมุนี 10 จาติมีถ้วนหก กรรมมาตกจักลากเกิดมา เป๋นนาคต่ำไตอยู่เมืองใหญ่บาดาล มีนามขานบอกเล่าว่า ภูริทัตเจ้าบุญมี ศีลดวงดีสะอาด บ่ได้ขาดฮักษา วันนึ่งนายังจอดยังบนยอดป๋ายดอยไก๋ จอยวอยปากกว้าง ป้ำเป็งสร้างปารมี หวังได้สุขีไปนา กล่ำตั๋วกล้ามาไขว้ ก็มีพรานใหญ่หมองู เป๋นศัตรูตั๋วฮ้าย เตียวต้องพ่ายเล็งหัน หรือพ่ายผานเข้าใก้ ยับเอาใส่กังการีบนำปา บ่จะลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างว่าปาราณสี ส่วนเจ้าบุญมีนั้นเล่าฮ้อนไหม้เอาเครื่องกา ย้อนเขาเข่ข้า ค่ำขาตี๋นย่ำหน้าและหลัง เป๋นตุ๊กขังบอดน้อย น้ำต๋าย้อยลำไหล เจ้าอดใจ๋มักอาโสด บ่คิวโขดมา บ่หื้อคิวโขดมาปานกั๋น โกธาหารไม้เดือดมาบังเกิดในใจ๋ เท้าจั่งไหลใบบอด จักถูกกูตอดเป๋นผี บ่ดาบ่เป๋นดีสักหยาด ศีลสะอาดดวงใส เตี้ยงขาดไป ด่างพร้อยได้ต่ำก้อยเครื่องกา เหตุนั้นนาตั๋วเฮาควรบรรเตา อดไว้บ่โขดไหม้เครื่องขี แม่นเขาจักตี๋หรือฟาด ด่าจักขาดใจ๋ต๋าย ขันติหลายอดกลั้นบ่ด่วนสั้นโกธา เอาเมตต๋าเข้าโผด หื้อคิวโขดหนีหาย กรุณาหลายจุเมื่อ ใจ๋ใฝ่เอื้อยินดี อุเบกขามีล้ำเลิศ ปาหื้อเกิดเจยบาน บุญสมปานจ้วยก้ำ ได้ล่วงล้ำอันตราย บารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วเป๋นสัพพัญญู ส่วนหมองูบอดใบ้ กระตำบาปเหลือหลาย กั๋นมันต๋ายจิตขาดสติ วิปลาสเววน ก็เอาต๋นหมกไหม้ตี้ลุ่มใต้อเวจี เป๋นตุ๊กขีไหม้เดือดอยู่ บ่เหือดคืนวันแลนา แถมประก๋านนึ่งไส้ คนน้อยใหญ่ญิงจายโลก ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจองห้องวัดทุกๆ ท่าน ก็วันนี้ต้องขอประทานอภัยขัดข้องตางเทคนิค พอดีปกติก็จะไลฟ์สดทั้งตางภาพและเสียง ตลอดจ๋นตางสถานีวิทยุ ก็พอดีวันนี้เปิดเฉพาะสัญญาณตางวิทยุ ต้าน ผอ. ก็เลยถ้าจะติดกีดกับเปิ้นก็เลยเปิดเทปรายการแตนไปก่อน พอดีก็ประสานงานกั๋นไป ต๋อนนี้ก็ปกติ แต่เวลาล่วงเลยมากึ่งชั่วโมง วันนี้เฮาได้ฟังกั๋นอย่างทั่วเถิงเน่อ ตึงคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าปารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม และต้านผู้อำนวยก๋านสถานีในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ก็ได้ร่วมกั๋นลิงก์สัญญาณออกอากาศหื้อญาติโยมศรัทธา ตลอดจ๋นตางสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ก็เวลาเหลือแถมประมาณกึ่งชั่วโมงเนาะ วันนี้ก็ขออนุญาตเป๋นรายก๋านพิเศษ อู้จ๋ากับปี้น้องญาติโยมศรัทธา นำข่าวสารสาระข้อคิดต่างๆ มาอู้มาเอ่ยกับทุกท่าน วันนี้ก็ลิงก์สัญญาณไปเถิงเมืองแป้ เมืองน่าน ละปูน ลำปาง เจียงฮาย เจียงใหม่ กั๋นอย่างทั่ว ก็ก่อนอื่นนั้นก็ขอเป๋นก๋ำลังใจ๋หื้อกับปี้น้องญาติโยมศรัทธาตี้ได้รับผลกระทบจากพายุโนวู หรือพายุฝนตี้ได้เข้ามาปัดกระหน่ำ ปี๋นี้เฮาก็นึกว่าจะโจคดี รอดป๊นจากภัยธรรมชาติกั๋นไป แต่ก็ยังเจออยู่ แต่ว่าน้ำต๋อนนี้ก็ยังคงทรงตั๋ว ถ้าจะลดก็ลดลงน้อยๆ ก็ตะคืนนี้ฝนก็มีน้อยๆ หมอกโปรยปราย แล้วก็มาเถิงบัดนี้ท้องฟ้าก็เริ่มเปิดพ่อง ถ้าฝนบ่ตกลงมาเตื่อมมาแท่ง ก็คงจะ สถานการณ์ก็คงจะคลี่คลายลงอย่างรวดเร็วเนาะ ตางราชก๋านเปิ้นก็เร่งระบายน้ำ แต่ก็ตี้ท่วมขัง บ้านจองก็ได้รับความเสียหาย ตางรายก๋านเฮา ตลอดจ๋นพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ก็เป๋นห่วงป้อออกแม่ออกศรัทธานาบุญเฮา ก็หลายตี้หลายตางพระสงฆ์องค์ข้าเจ้าเฮาก็บ่ได้นิ่งดูดาย ได้ออกไปโปรดเมตต๋านำข้าวน้ำพ่อง ถุงยังชีพพ่อง หรืออันตี้จะปอมีตี้จะปอจะจ้วยประทังกั๋นได้ก็จ้วยไป อย่างคลื่นสีขาวก็ได้จ้วยกั๋นไป ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมก็นำปาญาติโยมศรัทธาเฮาจ้วยกั๋นไป ในคลื่นของตาง 96 ของวัดพระธาตุเจ้าดอยสุเตพ ตลอดจ๋นตางคลื่นของ 104 เฮาก็ร่วมแรงร่วมใจ๋กั๋น อย่างตะคืนนี้ก็ได้จัดรายก๋านพิเศษตางคลื่น 96 ของวัดพระธาตุดอยสุเตพ แล้วก็เมื่อคืนนี้แถมนึ่งครั้ง ตั้งแต่เวลา 2 ทุ่มไปจ๋นเถิง 4 ทุ่ม 2 ชั่วโมง ตุ๊ลุงก็มาจัดรายก๋านพิเศษ เปื้อเป๋นสะพานบุญหื้อกับป้อออกแม่ออกศรัทธานาบุญเฮา ได้ร่วมแรงร่วมใจ๋กั๋นจ้วยเหลือสงเคราะห์อนุเคราะห์เปื้อนร่วมโลกเฮา ตี้เปิ้นได้ฮับผลกระทบหนักพ่อง น้อยพ่อง ปานก๋างพ่อง แล้วแต่พื้นที่ เปื้อเป๋นก๋านแบ่งเบา เป๋นก๋านจ้วยเหลือสงเคราะห์เบื้องต้น แต่คืนนี้ก็มีญาติโยมศรัทธานาบุญร่วมแรงร่วมใจ๋กั๋นเข้ามาก็เป๋นจ๋ำนวนนักปอควร เพราะนั้นวันนี้ตุ๊ลุงก็ขออนุญาตนำรายจื้อรายนามของผู้ร่วมบุญเนาะ สงเคราะห์ผู้ประสบภัยน้ำท่วมมาแจ้งมาอนุโมทนาหื้อกับทุกท่านได้ฮับทราบกั๋นในวันนี้ตวย แล้วก็เมื่อคืนแถมบึด ถ้าบ่ติดก๋านใดก็มีรายก๋านพิเศษตางคลื่น FM 96.0 เมกะเฮิรตซ์ แถมครั้งนึ่ง ขอบคุณอนุโมทนาบุญกับโยมอารีสดับ ร่วมโมทนาบุญ 200 บาท โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ บ้านวังสิงห์คำ ร่วมทำบุญ 3,000 บาท โยมพรตรี บุญชัย พร้อมครอบครัวแม่ริม ร่วมโมทนาบุญ 500 บาท โยมแม่สายบัว นุติประพันธ์ สายมูลแม่ริม ร่วมทำบุญ 500 บาท โยมแม่ทัศนี ขาวสวย ป่าลานดอยสะเก็ด ร่วมทำบุญ 200 บาท โยมแม่บุญนำ ใบมะลิ ร่วมทำบุญ 300 บาท โยมป้อตวงคำ โยมแม่อำพร สิทธิชัย บ้านร้องต้นขามดอยสะเก็ด 200 บาท คุณโยมคณาพร ป๊อกคำ นาชากาแฟ หน้าศาลปกครองเจียงใหม่ 200 บาท โยมยายสุรี ตันตระกูล หรือแม่อุ๊ยสุรี ตันตระกูล บ้านดอนแก้ว แม่สุรี ตันตระกูล บ้านดอนแก้ว อำเภอสารภี ร่วมทำบุญ 1,000 บาท โยมแม่สมฤทธิ์ นำพา บ้านห้วยบง แม่แฝก สันทราย 500 บาท โยมอุดม โยมฟองพันธ์ เสาไพศาล บ้านต้นแงะ ประตู๋ป่าละปูน 200 บาท โยมแม่ทองใบ วรินทร์ บ้านโป่งน้อย ประตู๋ป่าละปูน 200 บาท โยมแม่ทองใบ วรินทร์ บ้านโป่งน้อย ร่วมทำบุญมา 200 บาท แล้วก็มีจ่าสิบเอกวันชัย คำเจริญ ร่วมทำบุญ 200 บาท โยมแม่ปิยะธิดา ตียาพร บ้านพิมุก 4 ร่วมทำบุญ 496 บาท โยมแม่เข็มเพชร ขัตถจักร ร่วมทำบุญ 200 บาท ท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท ท่านเจ้าอาวาสวัดจังกำ ตำบลป่ากอก อำเภอป่าซาง จังหวัดลำพูน ประธานหน่วยอบรมประชาชนประจำตำบลป่ากอก ร่วมทำบุญ 1,000 บาท โยมแม่จันทร์ศรี ปะละ ร่วมทำบุญ 200 บาท โยมแม่วันพิษ มาสุข บวก 5 หางดง ร่วมทำบุญ 200 บาท โยมแม่รัตดาวัน ชัยศักดิ์ บวกก๊าง สันกำแพง ร่วมทำบุญ 500 บาท และโยมแม่อำไพ ทองคำโต๊ะ ร่วมทำบุญ 500 บาท และก็ร่วมสร้างห้องน้ำวัดวังสิงห์คำแหม 500 บาท นอกจากนั้น ล่าสุดสุดท้ายเจ๊านี้ บ่ใจ้สุดท้าย ล่าสุดเจ๊านี้ก็ได้รับเมตต๋าจากตางคุณโยมมัทนา อำพันธ์ พร้อมด้วยครอบครัว ร่วมทำบุญ 500 บาท สาธุอนุโมทนาบุญตวยนะ วันนี้ก็อย่างตี้ตุ๊ลุงได้บอกเนาะ เวลาเฮาเหลือน้อยก็เลยแจ้งข่าวสาร ก็ลวดบอกบุญกับปี้น้องตางคลื่นสีขาวเฮาก็ดี คลื่นวัดฝายหิน คลื่น 96 และหลายๆ คลื่น หากท่านใดมีจิตเจตนาตี้จะร่วมซับน้ำตาผู้ประสบภัยก็สามารถร่วมบริจาคได้เน่อ ต๋ามกุศลและจิตเจตนาศรัทธา เปื้อตี้จะได้นำไปทำเป๋นข้าวกล่องอาหาร ตี้จะนำไปแจกไปจ่ายสงเคราะห์เบื้องต้น ถ้ามันได้นักหนาก็อาจจะซื้อเป๋นเครื่องอุปโภคบริโภค เป๋นปลากระป๋อง มาม่า น้ำดื่มไปแจกหื้อเปิ้น เพราะหลายหลังคาเกือบจะทั่วก็ว่าได้ โดยเฉพาะในหลายอำเภอตี้ได้รับผลกระทบโดยทั่วกั๋น ดังนั้นก็ตางรายก๋านเฮาทั้งคลื่นสีขาวเฮาก็ดี ทั้งคลื่นวัดฝายหิน คลื่น 96 เน่อ ก็บอกบุญกั๋นไป แล้วแต่จิตเจตนาศรัทธา นักน้อยก็บ่ว่ากั๋น เปื้อตี้จะได้สงเคราะห์อนุเคราะห์กั๋นเบื้องต้น ก็ต๋ามปกติ โอ้ หันภาพหันข่าวก็คงจะระบมกั๋นไปทั่วประเทศอี้เนาะ ทั่วประเทศ ตั้งแต่เหนือจะรดใต้ หนักดังตางอีสานก็เป๋นดีอินดูเปิ้น เกือบจะมิดหลังคา จั๊นสองก็มี ตางเจียงใหม่เฮานี่ก็หลายพื้นที่ อย่างถ้าพื้นที่ตำบลป่าแดดตี้ได้รับผลกระทบ ก็ตางป่าป๊าวนอก หมู่ 2 นะ ตางเกาะก๋าง หมู่ 8 แล้วก็นอกนั้นก็ได้รับผลกระทบไปต๋ามสภาวะพื้นที่ บางท่านก็จ๋ม บางท่านก็มอกปอเนาะ ก็ ฝากไว้เน่อ กับอี่ป้ออี่แม่ตี้ได้สดับฮับฟังรายก๋านในเจ๊าวันนี้ตวย ก็ต้านผู้ใดจะร่วมฟังเพลงน้ำท่วมสักเพลงเนาะ ก็เดี๋ยวก็มาอู้มาจ๋ากับตุ๊ลุงต่อ วันนี้ขออนุญาตเน่อ กับทุกรายก๋าน ทุกสถานี ทุกคลื่น เป๋นรายก๋านพิเศษ เพราะเวลามันล่วงเลย ก็เหลือเวลาแถมประมาณ 20 กว่านาที ก็ขอเป๋นรายก๋านพิเศษ ได้เป๋นสะพานบุญตวยก็ว่าได้ บอกกล่าวเล่าขานหื้อปี้น้อง แล้วก็สำหรับต้านตี้จะร่วมโมทนาบุญ ต้านก็สามารถโทรเข้ามาร่วมก็ได้เน่อ 081 783 6540 081 783 6540 สามารถส่งทานน้ำใจ๋ของต้านเข้ามาได้ ฟังเพลงน้ำท่วมกั๋นสักเพลง ก็เดี๋ยวมาปะตุ๊ลุงกั๋นต่อจ๋น ภัย เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ ฟังเพลงแล้วก็อินดูเปิ้นขึ้นมาแหมนักเนาะ น้ำท่วมเนี่ยมันเหมือนกับหมดเนื้อหมดตั๋ว แต่ก็ยังหมดก๋ำลัง เพราะว่าทรัพย์สิ่งของถ้าเก็บตันก็ดีไป เก็บบ่ตันก็จ๋มบาดาล หรือบางเตื้อเก็บไว้แล้ว แต่น้ำมันขึ้นเรื่อยๆ บ่ฮู้จะไว้ตี้ไหน ก็จ๋ำเป๋นต้องสละ ต้องโดนน้ำโดนหยังได้รับความเสียหาย ต้องมาฮิมาเซาะกั๋นแถมใหม่ แต่จะใดก็ต๋ามตี้สำคัญก็คือ ชีวิตเฮาต้องป้องกั๋นหื้อปลอดภัยไว้ก่อน ทรัพย์สิ่งของนั้นเฮายังฮิหากั๋นได้อยู่ ถ้ามีก๋ำลังวังชาเฮาก็ยังจัดได้ ดังนั้นก็ด้วยความเป๋นห่วงเน่อ ฝากเถิงปี้น้องผู้ประสบภัยทุกพื้นที่ตวย วันนี้ตางเริ่มตะวา ตางคณะสงฆ์ก็ได้จัดมีก๋านสอบธรรมสนามหลวงเน่อ ป้อออกแม่ออกศรัทธา เปิ้นก็วางตารางกั๋นไว้เมินละ บ่ใจ้ว่า โอ้ ตุ๊เจ้าพระเณรหมู่นี้บ่ฮู้หยังกั๋น น้ำท่วมน้ำนองมาสอบหยังกั๋น เพราะว่าตารางออกไปเป๋นก๋านสอบทั่วประเทศ วัดผลวันนี้ ตะวา วันนี้วันพูก วันฮือ 4 วัน ตั้งแต่วันตี้ 4 5 6 7 4 วัน สอบทั่วประเทศ เพราะว่าสอบธรรมสนามหลวงของนักธรรมจั๊นตรีทั่วประเทศ ก็ปี้น้องตี้อยู่ใก้สนามสอบ ใค่มีจิตมีเจตนาใค่ไปถวายน้ำ ไปถวายเพลก็ไปได้เน่อ อย่างทุกอำเภอเปิ้นก็มีสนามสอบ อย่างในอำเภอเมืองเฮานี้ก็มีสนามสอบอยู่สามสนาม ตี้สนามสอบวัดเชตุพน ตำบลวัดเกต ตี้สนามสอบวัดพระสิงห์ ตำบลพระสิงห์ แล้วก็ตี้วัดศรีโสดา ตำบลสุเตพ สามสนามสอบตวยกั๋น มีก๋านสอบพระเจ้าพระสงฆ์องค์เณร ลูกพระลูกเณรเฮา มาสอบวัดผลความฮู้ ในระดับนักธรรมจั๊นตรี ทั่วราชอาณาจักรหรือทั่วประเทศเน่อ ก็ลวดประชาสัมพันธ์หื้อกับทุกท่านตวย แล้วก็ในวันตี้ 29 เนาะ วันตี้ 29 แถมบ่กี่วันนี้ก็งานบุญกฐินของสถานีวิทยุ 104.50 วัดฝายหินเฮา ก็จะมีก๋านตอดกฐินในเมตตาของตางมหาวิทยาลัยเจียงใหม่เน่อ แต่ส่วนของหมู่เฮาทุกคลื่น ซึ่งโดยเฉพาะแล้วตางแม่ข่ายตี้ไปถ่ายทอด ไปลิงก์สัญญาณต่างๆ เมื่อมีงานตางคลื่นสีขาวของเฮา ก็โดยอาศัยสถานีวิทยุ 104.50 ของวัดฝายหินไปเป๋นแม่ข่าย ไปลิงก์สัญญาณหื้อทุกท่าน ดังนั้นก็ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธาเน่อ ตี้ต้านได้ฟังเสียงแจ้ว แจ้ว แจ้ว เวลาครูบาอาจ๋ารย์เฮาไปกิจกรรมต่างๆ ไปออกสถานีวิทยุก็เพราะ 104.50 นี่แหละ ดังนั้นปี๋นึ่งมีครั้งนึ่งก็ยังดีเนาะ ร่วมแรงร่วมใจ๋กั๋นเน่อ บริจาคปัจจัยสมทบกฐิน ในวันตี้ 29 นี้ เปื้อปัจจัยส่วนนี้ส่วนนึ่งก็เป๋นก้าน้ำก้าไฟ ก้าบำรุงสถานี ซึ่งปกติต้าน ผอ. ก็บ่รบกวน แต่ว่าหมู่เฮาผู้ฟังตังหลาย อย่างตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้บอกไปนั้นน่ะ ทุกๆ สถานีมีค่าใช้จ่ายทั้งสิ้น เป๋นก้าน้ำก้าไฟ หรือเวลาเครื่องมันชำรุดทรุดโทรมลงไป มีปัญหาถ้ามันดักปิ้งน่ะ อันนั้นแหละ ผอ. เจ็บหงีบละ ดักปิ้งนี่ก็คือต้องจ่าย บ่หยั่งก็หยั่ง และจ่ายแต่ละครั้งบ่ใจ้จ่ายกำละ 100 เน่อ แต่ละครั้งก็เป๋นหมื่น เพราะฉะนั้นเฮาผู้ฟังก็จ้วยกั๋นเน่อ วันตี้ 29 วันเสาร์ตี้ 29 เวลาใดก็ได้ ไปฮ่วมบุญกุศลตวยเปิ้น แต่ถ้าจะไปร่วมพิธีตวยเปิ้น ก็ไปได้ในช่วงบ่าย อันนี้ก็แจ้งประชาสัมพันธ์หื้อกับญาติโยมทุกท่านตวย ก็จะเป๋นช่วงของเทศกาลทำบุญ ส่งเสริมพระพุทธศาสนา ก๋านทำบุญตอดกฐิน ปี๋นึ่งมีครั้งนึ่ง วัดนึ่งรับได้ครั้งเดียว ปี๋นึ่งมีเตื้อเดียว แล้วก็วัดนึ่งก็ฮับได้เตื้อเดียว ในช่วงเดือนเดียว ตั้งแต่วันออกพรรษาเป๋นต้นไป จ๋นเถิงสุดท้ายวันลอยกระทงก็จบ หลังจากลอยกระทงเสร็จวันนั้นไปแล้ว ต้านจะมีเงิน 10 ล้าน 20 ล้าน 100 ล้าน ไปตานกฐินก็บ่ได้ละ ต้องรอปี๋หน้าเน่อ เพราะฉะนั้นเป๋นบุญใหญ่บุญหลวง ตี้วัดวังสิงห์คำก็จะตอดถวายในวันอาทิตย์ตี้ 6 พฤศจิกายนเน่อ วันอาทิตย์ตี้ 6 พฤศจิกายน เป๋นก๋านทำบุญตอดกฐินตี้วัด ปี๋นี้ก็ได้รับเมตต๋าจากเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม ได้ประทานผ้าไตรมอบหื้อผ่านตางโยมธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษประจ๋ำกระทรวงกลาโหม และสาธุชนญาติโยม FC แฟนรายก๋านศรัทธาวัดวังสิงห์คำ ป้อออกแม่ออกทุกท่าน ถวายตี้วัดวังสิงห์คำเน่อ เปื้อตี้จะเป๋นทุนสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดเป๋นลำดับไป ก็เจริญปอนบอกบุญหื้อ แจ้งข่าวสารหื้อญาติโยมตังหลายได้ฮับทราบ ในส่วนของตางกิจกรรมคลื่นวิทยุสีขาว เฮาก็ฟังจากรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นนำมาแจ้งมาบอกเน่อ บ่ติดขัดใดก็ไปร่วมกั๋น ติดขัดก็บ่เป๋นหยัง ส่งใจ๋ไป หรือโมทนาสาธุร่วมกั๋นก็เป๋นบุญเป๋นกุศลได้ เหลือเวลาแถมหน้อยเนาะ จะได้เปิดหน้าไมค์หื้อปี้น้องญาติโยมได้อู้จ๋ากั๋น ใผฟังอยู่ตี้ไหนตางใด ตางใดฝนตก ตางใดน้ำท่วม หรือใค่ฮ่วมสะพานบุญ สายทานบุญ จ้วยเหลือสงเคราะห์อนุเคราะห์ผู้ประสบภัย ก็เข้ามาได้เน่อ 081 783 6540 สายแรกตะกี้มาเปิดเพลงน้ำท่วมปุ้น มาจากเมืองน่าน ป้อหนานประเสริฐ เปิ้นจะอวยพรตุ๊เจ้าตุ๊ต๋นกู้องค์ ตังเมืองน่าน ก็ขอบคุณกับป้อหนานตวยเน่อ อ้าว สายต่อไป ใผฟังอยู่ตี้ไหนตางใด จะอู้จะเอยจะจ๋ากับตุ๊ลุง เข้ามาได้เน่อ สัญญาณเป๋นจาใดพ่อง ฝนตก น้ำท่วม สัญญาณชัดเจนบ่ชัดเจน ก็สามารถโทรเข้ามาแจ้งผลก๋านฮับฟังได้เน่อ 081 783 6540 เจริญปอน แม่สุพัฒน์ นมัสก๋านเจ้าต้าน แม่สุพัฒน์ขอร่วมซับน้ำต๋าคนน้ำท่วม 300 บาทเจ้า เดี๋ยวก่อนเน่อ แม่สุพัฒน์เนาะ เจ้า เยี่ยมเจริญ เจ้า 300 300 บาทเจ้า ยังกวาดขี้เงี่ยอยู่ก่า สาว เจ้า เออ โอ้ สาธุ ฝนตกลม เจ้า เจ้า อนุโมทนา อ้าว เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกคนทุกองค์เน่อ โดยเฉพาะ ผอ. เอาผู้ใจ๋ดี ดูแลต้านพระครูมาโดยตลอด FC นักศีลนักบุญตวยเน่อ โอ้ ต้านพระครูเปิ้นได้นักพัฒนาดีเด่นตวยเน่อ ตะคืนก็จัด 2 ทุ่มจ๋นแผว 10 โมงเมื่อคืนปุ้นน่ะ โอ้ เมื่อเจ๊านี่นึกว่าจะบ่ได้ยินเสียงเลย เกือบบ่ได้ยิน พลาดพระเดชลุกมา เพราะเลยบ่ไลฟ์สด โอ้ ดีแต่เน่อ ขอบคุณเจ้าสามการน้ำตาและน้ำบัวเน่อครับ สาธุ อนุโมทนากับป้อเลี้ยงตวย ฝนหยุดตกแล้วเน่อ ดูแลสุขภาพตวยครับ เออ ไหว้สาครับ สาธุ อนุโมทนาขอบคุณกับโยมป้อเลี้ยงเน่อ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสก มหารัตนอุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนา บำรุงวัดวังสิงห์คำ ก็ตะคืนป้อเลี้ยงเปิ้นก็ฟังรายการพิเศษ ป้อเลี้ยงก็ได้บริจาคสมทบทรัพย์น้ำตาผู้ประสบภัยมาจ๋ำนวนเงิน 3,000 บาทถ้วน ขอบคุณอนุโมทนาบุญตวย บ่เต้าแต่นั้นก็ยังได้ร่วมเป๋นเจ้าภาพในก๋านปรับปรุงหน้าห้องสุขาใหม่ ต๋อนนี้ห้องสุขา ห้องปลดทุกข์ก็เกือบจะเสร็จ ก็จะต้องปรับปรุงตังหน้า ซึ่งจะปูตั๋วนอน หรือเทคอนกรีตพิมพ์ลาย มีสองอย่าง ตางป้อเลี้ยงได้ร่วมทำบุญมาจ๋ำนวน 50 ตารางเมตร เป๋นเงินอยู่ 30,000 บาทถ้วน ก็อนุโมทนาบุญขอบคุณเนาะ มีสองอย่าง กำบ่าตั๋วนอนก็จะเป๋นคอนกรีตพิมพ์ลาย ดูระหว่างว่าอันไหนมันจะยืดหยุ่นดีกว่ากั๋น ก็เดี๋ยวจะแจ้งกำ ใผจะฮ่วมตวยก็ได้เนาะ ตารางเมตรละ 600 บาท ถ้าเป๋นพิมพ์ลาย ก็ขอบคุณและแจ้งไปตวยเนาะ เอา เวลาก็ใก้จะหมดแล้ว มีไหนกั๋นหมด น้ำท่วมหมดเหียกา บ่ได้โทรศัพท์หาตุ๊ลุง ใผตี้ฟังอยู่ วันนี้มีสองสาย โอ้ เป๋นตี้สังเวชตั๋วเก่าเนาะ สามสาย สายแรกของป้อหนานประเสริฐ จังหวัดน่าน สายตี้สองโยมแม่สุพัฒน์ เอี่ยมเจริญ สายตี้สามโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ นอกนั้นดักปิ้ง วันนี้สาเหตุตี้ตาง ผอ. เพราะปกติแล้วจะสแตนด์บายไว้ประมาณเกิ่งชั่วโมง เปิดตึงเฟซบุ๊กไลฟ์ เปิดตึงเครื่องส่ง วันนี้เหลือแถม 5 นาทีก่ะ ผอ.ก็นึกว่า เออ ตุ๊ลุงถ้าจะบ่ลุก ก็เลยบ่ได้เปิดหื้อ บ่ได้จ่ายสัญญาณ จ๋นได้โทรแจ้งเปิ้น ก็อินดูเนี่ย ป้อเลี้ยงว่าได้กั๋นตึงบ่หลับบ่นอนก็เพราะอะหยัง หน้าตี้เนาะ แต่ก๋ำลังใจ๋ไม่มี สาธุ เจริญปอน สายตี้สี่ เจ้า ไหว้สาเจ้า เออ ได้ยินละ จากตี้ไหน เจ้า จากอันดอยสะแกงเจ้า ว่าจะใด ฟังอยู่เน่อ ฟังอยู่ ฟังอยู่เน่อเจ้า นึกว่าบ่ฟังกั๋นแล้ว น้ำท่วมกั๋นหมดอีก เออ ท่วม เออ เจ้า กั๋นเปิ้น แต่ว่า กั๋น เออ กั๋นจ่มหน้อยก็โทรแล้วก็ตุ๊ลุงขี้จ่มอ่ะ เออ เอา สาธุ อนุโมทนาขอบคุณ เอา สายต่อไป สายตี้ห้า อ๋อ โทรจากบ้านแม่จ๋อง ตำบลศรีวิชัย ดี เออ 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 แม่จ๋องศรีวิชัย ถ้าบ่จ่มก็ตึงบ่โทรเนาะ เออ สาธุ อนุโมทนาบุญขอบคุณเน่อ แม่จ๋อง แม่เจิง แม่อยู่ฮู้ตังศรีวิชัย นะ ถ้าบ่นกำกับหมู่เนี่ยจะโทรเข้ามา ถ้าบ่จ่มก็ดักปิ้ง บ่จ่ม อันนี้อู้หื้อฟังบ่ได้ อ่ะ สายตี้ห้า มีห้าสาย จากน่าน ลำปาง พะเยา เจียงฮาย เจียงใหม่ หยังอะ ละปูน จอมตอง หางดง อ๋อ โอ้ย เป๋น 10 20 สถานี มีคนฟังตุ๊ลุงเหียห้าคน นอกนั้นน้ำถ้าจะท่วม เลยบ่มีใผโทร โทรบ่ได้ ออกไปไหนบ่ได้ตุ๊ลุง สัญญาณบ่มี น้ำท่วมหมู่ 5 นาทีสุดท้าย อ๋อ ใผจะโทรเข้ามาร่วม มีอันใดจะอู้ จะเอ่ย จะรายงาน ก็เข้ามาได้เน่อ ฟังแล้วเป๋นจาใดพ่อง ตุ๊ลุงถ้าจะอู้บ่ม่วน จ๋าบ่หวานเนาะ ตึงบ่มีใผใค่อู้ตวยตุ๊ลุงเนาะ ก็บ่เป๋นหยัง ไม่มีใผโทรก็ไม่เป็นไร โดยหน้าตี้ ถึงเวลาก็มาจัด หมดเวลาก็กลับ แค่นั้น ถ้าจะหื้อก๋ำลังใจ๋ก็เปิ้นตึงทุกสถานีโลด เปิ้นฮ้างรายก๋านไว้ต๊ายรายก๋าน เปื้อได้ปบได้ปะ ได้อู้ได้จ๋า ถ้าบ่มีใผใค่อู้ตวยก็แล้วไป ไม่เป็นไร อ่ะ เจริญปอน สายตี้หก ปี้อ้ายพรตรี ไหว้สาครับ ครับผม บ่ต้องน้อยใจ๋ตุ๊ลุง ก็มีพ่องกะ เพราะว่านั่งกกงกคนเดียวอย่างผีบ้า บ่มีใผหือไปอื้อตวย มันเป๋นธรรมดา ใผไม่จัดไม่รู้นะ เออ คนฟังจะว่า เอ๊ะ บ่ต้องน้อยใจ๋ เปิ้นฟังไปเลอะ อ่ะ ก็เฮาไปฮู้เด้อเนาะ อยู่ในห้องฟัง ฟังก็บ่ฮู้ ก๋ำลังใจ๋นะตุ๊ลุงเน่อ สาธุ ขอบคุณหลายๆ เน่อ บุญฮักษา เออ เออ สาธุ บุญฮักษาเน่อ ขอบคุณกับโยมปี้อ้ายพรตรี บุญชัย อยู่แม่ริม ตะคืนเปิ้นก็ร่วมโมทนาบุญมา 300 บาท เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เจ้า เออ ก็หัดโทรพ่องก่า โทรไปจ้างก่า โทรจ้าง โทรจ้างก็โทรพ่องก่า โทรจ่มกั๋นเวลาสถานีดักปิ้งปู๊นโทรอะ วันนี้จ่มหื้อฟังอะพ่อง จ่มคืนเนี่ยพ่องเนาะ เออ เจ้า วันนี้จ่มหนักหน่อย เออ สาธุ อ่ะ เข้ามา แม่เรือนมนว่าใด เจ้า ร่วมทำบุญ 200 นะเจ้า ทำบุญหยัง ถ้าน้ำท่วมเนี่ย ได้ยินจ่มเนาะ ถ้าบ่จ่มก็บ่โทรเนาะ เจ้า เจ้า เออ ถ้าจ่มก็โทรเข้ามา จะโทรเข้าบ่ได้ก็กั๋วเนาะ ฮอมไป 200 เนาะ เจ้า เออ สาธุ อนุโมทนา แม่เรือนมน ปิยะจันทร์ ได้ยินตุ๊ลุงจ่ม ก็เลยโทรเข้ามา โทรบ่ได้ก็กั๋วโดนเดือด ฮอมไป 200 สาธุ อู้แต๊พ่องเล่นพ่องเน่อ จะไปโขดกั๋นเน่อ เจริญปอน เจริญปอน อั้น แล้วจะโทรมาหยัง เปิ้นเจริญปอนก็ปิดตืดๆๆๆ เนี่ย หมายความว่าใด หึ โทรแล้วบ่อู้เนี่ย หมายความว่าจะใด เอา สายต่อไป เหลือเวลาแหม 3 นาที ผ่อจะมีแหมกี่สาย วันนี้จ่มตวยพ่อง อ้อ จ่มพ่อง ถ้าบ่จ่มบ่ได้ บ่ได้มีใผโทร 081-783-6540 ต๊ายรายก๋าน ใผจะอู้จะเอ่ยตวยก็เข้ามา มีแล้วเนาะ เจ็ดสาย พอดี อริยทรัพย์เจ็ด ก็วันนี้บ่มีใผอู้แล้วเนาะ เวลาก็เหลือแหม 2 นาที เดี๋ยวเผื่อตังสถานีเปิ้นมีข่าวตี้จะแจ้ง ก็เจริญปอนนำรายก๋านจากญาติโยมศรัทธาไปปู๊นไปก่อนเนาะ ปะกั๋นใหม่เน่อ วันต่อไปเมื่อใดบ่ฮู้ ถ้าบ่ใค่หลับก็จะลุกมาจัดหื้อฟัง ถ้าใค่หลับ อันโด ถ้าเฮาจ่มนะ ตะล่อน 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 ปอละ เวลาหมดละ บ่ต้องโทรละ จะไปแล้ว เอา อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน ขอบคุณต้านผู้อำนวยก๋านทุกๆ สถานี โด แล้วลงล่างบ่ฮับสักสายละ ปอแล้วหมดเวลา ป่อยมาดังหั้นน่ะ โจคดีมีชัย บุญฮักษาทุกท่าน ขอบคุณต้านผู้อำนวยก๋านทุกๆ สถานี ตลอดจ๋นญาติธรรมตี้เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ หกเจ็ดคนเนี่ยตี้เป๋นก๋ำลังใจ๋ โทรศัพท์เข้ามาร่วม บุญฮักษา อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง